އައްސަލާމު ޢަލައިކުމް. ހެލްތް ޓޯކް ބައްލަވަން ތިއްބެވި ހުރިހާ ފަރާތްތަކަށް ވެސް ޕްރޮގްރާމަށް މަރުޙަބާ ދަންނަވަން. މި ހަފްތާގެ ޕްރޮގްރާމާ އެކުވެސް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ އަޅުން ފާތިމަތު ނަޖްދާ. ކޮންމެ ހަފްތާއެއްގެ ޕްރޮގްރާމްގަ ވެސް އާއްމު ސިއްހަތާ ގުޅުންހުރި ގިނަ މައުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެވޭތޯ މަސައްކަތްކުރަން. އަދި ތަފާތު ޝައުގުވެރި ބައިތަކެއް ކޮންމެ ހަފްތާއެއްގެ ޕްރޮގްރާމްގަ ވެސް ހިމަނާލެވޭތޯ މަސައްކަތްކުރަން. މި ހަފްތާގެ ޕްރޮގްރާމް ވެސް އަޅުމެން ފަށާނީ މިދިޔަ ހަފްތާގަ ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިން ސުވާލުގެ ޖަވާބު ރަނގަޅުކުރެއްވި ފަރާތްތަކުގެ މެދުގަ ނެގޭ ގުރުއަތުލުމާ އެކުގަ. ޓީވީ ސްކްރީންގެ ތިރިން މިހާރު ފެނިވަޑައިގަންނަވާނެ ސުވާލުގެ ޖަވާބު ރަނގަޅުކުރެއްވި ފަރާތްތަކުގެ ނަންބަރުތައް ރޯލްވަމުން ދާތަން. ބަލިވުމުގެ ކުރިން ބަލިން ރައްކާތެރިވެ ތިބުމަށްޓަކާ އަޅުމެން މަސައްކަތްތަކެއް ކުރަން އެބަޖެހޭ. އާއްމު ސިއްހަތާ ގުޅުންހުރި ގިނަ މައުލޫމާތުތަކެއް ގެނެސް ދިނުމަށްފަހު، ހަވާލު މިކޮށްލާ މަސައްކަތުގެ ޒަރީއާއިން ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނަށް ލިބިގެންދާނެކަން ޔަގީން. މިހާރު ފެނިވަޑައިގަންނަވާނެ ގުރުއަތުން ހޮވުނު ފަރާތުގެ ނަންބަރު. އެ ފަރާތަށް ޕްރޮގްރާމްގެ ފަރާތުން ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އެފްސީޓީސީއަކީ އާއްމު ސިއްހަތުގެ މައްސަލައެއް ހައްލުކުރުމަށް ވުޖޫދުކުރެވުނު ފުރަތަމަ މުއާހަދާ. އަޅުގަނޑުމެންގެ ސިޗުއޭޝަން މިހާރު ރާއްޖޭގެ ހާލަތަށް ބަލާފަ ކުއްލި ކުއްލިއަށް ބަދަލު ނުކުރެވޭ ކަންތައް ހުންނާނެ. ބައެއް ފަހަރު ކުދިންނަށް ވާގޮތަކީ އަމިއްލަޔަށް އަމިއްލަ ކިޔަވާފަ ހުންނަ އެއްޗަށް ދޭތެރޭގަ ޝައްކު އުފެދޭ ގޮތްވެ ސިސްޓަމަށް ދިޔާމަ ފެންނަ ކަންތައްތަކެއް ސަބަބު. ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާއިން ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ ދުނިޔޭގެ އާބާދީގެ 25% މީހުންނަށް ކުރިމަތިވާ މަރުތަކާ ބަލިތައް ގުޅިފާ ވަނީ ތިމާވެށީގެ ނުރައްކާތަކަށް. ދިވެހިރާއްޖޭގެ ޕަބްލިކް ހެލްތުގެ ދާއިރާއިން އެންޓަމޮލޮޖީ، މި ދާއިރާތަކުން އެޕިޑެމޮލޮޖީ، އަތޮޅުތެރޭގެ އެކި ހިސާބުތަކުގަ ސްޓޭޝަންވެގެން މަސައްކަތް ކުރެވޭނެ ބަޔަކު ތިބެގެން މަސައްކަތް ކުރާނެ ދުވަހެއް ބޭނުމޭ. ދިވެހިރާއްޖޭގެ އާބާދީއަށް ބަލާލާއިރުގަ އަޅުމެންގެ މުޖްތަމަޢުގަ ގައިންގަޔަށް ނާރާ ބަލިތައް ދުވަހެއް ދުވަހަކަށް ދަނީ އިތުރުވަމުން. ގައިންގަޔަށް ނާރާ ބަލިތަކުގެ ވާހަކަ ދައްކާއިރު މި ބަލިތަކަށް ހުށައެޅޭ ހިރާސްތަކުގެ ތެރޭގަ ހިމެނޭ އެންމެ ބޮޑު އެއް ހިރާސްކަމުގަ ވެގެން މިދަނީ ދުންފަތުގެ އިސްތިމާލުކުރުން. ދުންފަތުގެ އިސްތިމާލުކުރުމުން މީހުން ދުރުކޮށް، ދުންފަތާ ދުންފަތުގެ ދުމުން ރައްކާތެރި މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ ހަރުދަނާ ފިޔަވަޅުތަކެއް ދިވެހިރާއްޖޭގަ ދަނީ އަޅަމުން. ހަމައެއާ އެކުގަ ދިވެހިރާއްޖެ ވެގެން މިދަނީ ހަމަގައިމުވެސް ސަރަހައްދު ގޮތުން ބަލާލި ކަމުގަ ވިޔަސް، ދުނިޔެއަށް ބަލާލި ކަމުގަ ވިޔަސް، ހަރުދަނާ ފިޔަވަޅުތަކެއް އަޅަމުންދާ ގައުމެއްގެ ގޮތުގަ. ޕްރޮގްރާމްގެ މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެނީ ދުންފަތުގެ އިސްތިމާލުކުރުމާ ގުޅޭގޮތުން ތައްޔާރުކޮށްފައިވާ އެވެއާނެސް ސްޕޮޓެއް. ޑަބްލިއުއެޗްއޯގެ ދުންފަތް ކޮންޓްރޯލް ކުރުމާ ބެހޭ ބައިނަލްއަޤްވާމީ މުއާހަދާ، ޑަބްލިއުއެޗްއޯ ފްރޭމްވޯކް ކޮންވެންޝަން އޮން ޓޮބޭކޯ ކޮންޓްރޯލް، އެފްސީޓީސީގަ ދިވެހިރާއްޖޭން ސޮއިކުރީ 17 މޭ 2004ގަ. އަދި ހަމަ އެ މަހުގެ 20ގަ އެ މުއާހަދާ ރާއްޖޭން ތަސްދީޤު ކުރި. މި މުއާހަދާއަށް އަމަލު ކުރަން ފެށީ 27 ފެބްރުއަރީ 2005ގަ. އެފްސީޓީސީއަކީ އާއްމު ސިއްހަތުގެ މައްސަލައެއް ހައްލުކުރުމަށް ވުޖޫދު ކުރެވުނު ފުރަތަމަ މުއާހަދާ. މި މުއާހަދާގަ މިއަދާ ހަމަޔަށް 183 ގައުމު ބައިވެރިވެފަވޭ. މި މުއާހަދާއަށް ރިއާޔަތްކޮށްގެން ރާއްޖޭގައި އެކުލަވާލާފައިވާ ދުންފަތް ކޮންޓްރޯލް ކުރުމާ ބެހޭ ޤާނޫނު، ޤާނޫނު ނަންބަރު 15/2010 ތަސްދީޤުކޮށް، އެ ޤާނޫނަށް އަމަލު ކުރަން ފެށީ 18 އޮގަސްޓް 2010ގަ. މި ޤާނޫނަށް ދާދި ފަހުން ވަނީ އިސްލާހު ގެނެވިފަ. ފުރަތަމަ އިސްލާހު ގެނެވުނީ 13 ނޮވެމްބަރު 2024ގަ. ދެވަނަ އިސްލާހު ގެނެވުނީ 21 މޭ 2025ގަ. ދުންފަތް ކޮންޓްރޯލް ކުރުމާ ބެހޭ ޤާނޫނުގަ ބަޔާންކޮށްފައިވާ ކަންކަން ތަންފީޒު ކުރަމުން ދަނީ، ތަންފީޒީ މަރުހަލާގަ އަމަލު ކުރަންވާ ގޮތް ތަފްސީލުކޮށް ބަޔާންކޮށްފައިވާ ދުންފަތް ކޮންޓްރޯލް ކުރުމާ ބެހޭ އާއްމު ގަވާއިދު R-21/2005ގެ ދަށުން. ދުންފަތް ކޮންޓްރޯލް ކުރުމާ ބެހޭ ގާނޫނަށް އެންމެ ފަހުގެ އިސްލާހު ގެނެވިފަ ވަނީ ހ-2023، ށ 2025، ނ 2026. މި ސުވާލުގެ ޖަވާބު ފޮނުއްވާނީ ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް. ސުވާލުގެ ޖަވާބު ރަނގަޅުކޮށްގެން ގުރުއަތުން ހޮވޭ ފަރާތަކަށް ވަރަށް އަގުހުރި އިނާމެއް ލިބިގެންދާނެ. ޖަވާބު ފޮނުވުމުގެ ސުންގަޑިއަކީ އަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ އިރުއޮއްސި 6 ޖެހުމާ ހަމަޔަށް. އާއްމު ސިއްހަތުގެ ދާއިރާއަށް ބަލާލާފިކަމުގަ ވާނަމަ، މި ދާއިރާގަ މަސައްކަތް ކުރައްވާ ވަރަށް ގިނަ ބޭފުޅުން އެބަ އުޅުއްވާ. ގިނަ އަހަރުތަކެއް ވަންދެން ހިދުމަތް ކުރައްވާ އަދި ހިދުމަތުގަ ދެމިތިބި ބޭފުޅުން ވެސް ވަރަށް ގިނަ. މި ހަފްތާގެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެނީ މި ދާއިރާގަ 20 އަހަރަށް ވުރެން ގިނަ ދުވަހު ހިދުމަތް ކުރައްވާ އަދިވެސް ހިދުމަތުގަ ދެމިހުރި ވަރަށް އިންސްޕަޔަރިން ބޭފުޅެއްގެ ވާހަކަތަކެއް. ކޮމިއުނިޓީއާ ގާތުން ގިނަ ހިދުމަތްތަކެއް ރައްޔިތުންނަށް ފޯރުކޮށްދެއްވާ އަދި މި ދާއިރާއަށް ކުދިން ތަމްރީން ކޮށްދިނުމުގަ މިވަގުތު ދެމިހުރި ބޭފުޅެއްގެ ވާހަކަތަކެއް. މިހާ ހިސާބުން މި އިންޓަވިއުއަށް ޖެހިލާނަން. ޕްރޮގްރާމްގެ މިހާ ހިސާބުން މި ބައްދަލުކޮށްލަނީ އާއްމު ސިއްހަތުގެ ދާއިރާގަ ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން މަސައްކަތް ކުރައްވާފައިވާ ފަރާތެއް. އަދި އާއްމު ސިއްހަތުގެ ދާއިރާއިން ކުދިން ތަމްރީން ކުރުމުގެ މަސައްކަތް މިހާރުވެސް ކުރަމުން ގެންދާ ފަރާތަކާ އަޅުމެންނާ އެކުގަ ޕްރޮގްރާމްގަ މި ބައިވެރިވެލަނީ މުޙައްމަދު ޒައިދް. މިވަގުތު މަސައްކަތް ކުރައްވަމުން ގެންދަވަނީ މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީގެ މި ޕަބްލިކް ހެލްތް ޕްރޮގްރާމްގެ އެޗްއޯޑީއެއްގެ ގޮތުގަ. ވަރަށް ދުވަސްވެއްޖެ މި މަސައްކަތުގަ އުޅުއްވާތާ. އެންމެ ފުރަތަމަ އަހާލާ ހިތްވަނީ މި ތަޖުރިބާގެ ކުރު ތައާރަފެއް އަޅުމެންގެ ބެލުންތެރިންނާ ހިއްސާކޮށްލައްވަން ވީނުންތޯ؟ ޝުކުރިއްޔާ މި ފުރުސަތު ދެއްވީތީ އިނގޭތޯ. އަޅުގަނޑު މި ދާއިރާގެ އެންމެ ފުރަތަމަ ފެށުނީ އާއްމު ސިއްހަތުގެ އެހީތެރިއެއް ގޮތުގަ، ކޮމިއުނިޓީ ހެލްތް ވޯކަރެއް ގޮތުގަ އަޅުގަނޑު ފެށީ އަޅުގަނޑު މި ކެރިއާ. ދެން އޭގަ ދުވަސްކޮޅެއް ވަންދެން ގާތްގަނޑަކަށް 4-5 އަހަރެއް ވަންދެން އަޅުގަނޑު އުޅުނީ އަނެއް ރާއްޖެތެރޭގެ އެކި އެކި ކޮމިއުނިޓީގެ، ކޮމިއުނިޓީ ތެރޭގަ ހިނގާ ހުރިހާ ކަންތައް މި އާއްމު ސިއްހަތާ ގުޅިގެން ކޮމިއުނިޓީ ތެރޭގަ ހުރި ހުރިހާ ކަންތައް ވަރަށް ބޮޑަށް ތަޖުރިބާ އަޅުގަނޑު ލިބިގެން ގޮއްސަ. އޭގެ ފަހުން އަޅުގަނޑު އެކަޑަމީއާ ޖޮއިން ކުރީ. ޖޮއިން ކޮށްފަ ގާތްގަނޑަކަށް މި މުޅި ދާއިރާގެ ތެރޭގަ އަޅުގަނޑުގެ 27 އަހަރު ހޭދަ ކުރެވިއްޖެ. ދެން އަޅުގަނޑު މި ކުރާ ކަމަކީ ފުރަތަމަ މި ކޮމިއުނިޓީ ތެރޭގަ މި އެހީތެރިވެ ދިނުން ޕަބްލިކް ހެލްތްގެ ހުރިހާ ކަންތައްތަކެއް. އޭގެ ފަހުގަ ކޮމިއުނިޓީގެ މި އަޅުގަނޑު މި ފޮނުވާ ހުރިހާ ޕަބްލިކް ހެލްތް މި ޕްރޮފެޝަނަލުން ތަމްރީން ކުރުމުގެ މަސައްކަތް. ހަމަ އެއާ އެކުގަ އަޅުގަނޑު އެބަ އުޅެ މިހާރު 10 ވަރަކަށް އަހަރު ވެއްޖެ އަޅުގަނޑު އެ ފަންނީ މަސައްކަތްތެރިންގެ މަސައްކަތްތަކާ އެ ބޭފުޅުންގެ ކިޔަވާފަ ހުންނަ ކިޔެވުންތަކާ އެ ހުރިހާ އެއްޗެއްގެ ފެންވަރު ވަޒަން ކުރުމުގެ ކަންތައްތައް އުޅޭތާ ވެސް މިހާރު ގާތްގަނޑަކަށް 10 އަހަރު މި ހަމަވަނީ. ފާހަގަކުރައްވައިފި، ކޮމިއުނިޓީއާ ވަރަށް ގާތުން ގިނަ އަހަރުތަކެއް ވަންދެން މަސައްކަތް ކުރައްވައިފި، ވަރަށް ގިނަ ކުދިންތަކެއް ތަމްރީން ކުރުމުގެ މަސައްކަތް ކުރުމާ އެކުގަ އެލައިޑް ހެލްތް ކައުންސިލްގަ ވެސް މެމްބަރެއްގެ ގޮތުގަ އެބަ ހަރަކާތްތެރިވޭ. މި ދާއިރާގަ މި މަސައްކަތް ކުރުމާ މެދު ނޫނިއްޔާމު މި ދާއިރާއަކީ ކޮންކަހަލަ ދާއިރާއެއް ގޮތުގަތޯ ސިފަކުރައްވާނީ؟ މިހާރު މި ޕަބްލިކް ހެލްތް ނޫނީ އާއްމު ސިއްހަތަކީ އަޅުގަނޑަށް ދެންނެވިދާނެ ގޮތަށް ދޮގަކަށް ނުވާނެ މި ހެލްތް ސިސްޓަމެއްގެ ބެކްބޯން ނޫނީ މައި ބަދިޔަ ބުންޏަކަސް. އެއީ ޕަބްލިކް ހެލްތް މި މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަކީ ހަމައެކަނި އެއްކަލަ ކްލިނިކް ހަތަރު ފާރު ތެރޭގަ ތިބޭ ބައެއް ނޫން. ހަތަރު ފާރު ބޭރުގަ މަސައްކަތް ކުރާ. އެހެން ވަރަށް ބޮޑު ހަމަ އިންޑިވިޖުއަލް ފަރުދެއްގެ ކަންތައްތަކަށް ވުރެ ބޮޑަށް މުޅި މުޖުތަމަޢުގެ ޖަމާޢީ ގޮތެއްގަ ވަރަށް ބްރޯޑް ވިޝަންއެއްގަ އެމީހާގެ ވިޝަން ބަހައްޓައިގެން ފުދޭވަރަކަށް ގިނަ ކަންތައްތަކެއްގެ ކޮށްގެން މުޅި މުޖުތަމަޢު ފުރިހަމަ ސިއްހަތެއްގަ ބެހެއްޓޭތޯ މަސައްކަތް ކުރާ ބައެއް މީހުން. އެހެންވީމަ ފުދޭވަރަކަށް މުހިއްމު ކަމެއް ކުރާ ބައެއް. އެކަންތައް މިހާރު އަޅުގަނޑުމެންގެ ހޯދިފަ ހުރި އެކި އެކި އަނެއް އެޗީވްމަންޓްތަކުންނާ މި ރާއްޖޭގެ އެކަންޏެއް ނޫން، ދުނިޔޭގަވެސް ޕަބްލިކް ހެލްތް ދާއިރާއިން ހޯދިފަ ހުރި އެޗީވްމަންޓްތަކުގެ ތެރޭގަ އެއްބައި ކަންތައް އަޅުގަނޑު މިހާރު މި ހިތްހަމަޖެހިގެން މިދާ ވެކްސިނޭޝަންއާ މި ހުރިހާ ކަންތަކީ ޕަބްލިކް ހެލްތް ދާއިރާއިން ހޯދިފަ ހުރި އެޗީވްމަންޓްތައް. އެހެންވީމަ ފުދޭވަރެއްގެ ރަނގަޅު މަނޭ ކުރަން އެންމެ ރަނގަޅު އެއް މަސައްކަތް އެއީ. ޕްރައިމަރީ ހެލްތް ކެއާ އަދި ޕަބްލިކް ހެލްތްގެ ދާއިރާއިން ކޮންމެ އަހަރަކުވެސް ވަރަށް ގިނަ ކުދިންތަކެއް ތަމްރީން ކުރެވިގެން އެބަދޭ. މި ކުދިންނަށް އަސްލު މުޅި ހެލްތް ކެއާގަ، ހެލްތް ސިސްޓަމްގަ ކޮންކަހަލަ ދައުރެއްތޯ މި އަދާކުރެވެނީ؟ އާދެ، ވަރަށް ބޮޑު ދައުރެއް އަދާކުރެވިދާނެ. އަޅުގަނޑުމެންނަށް މިހާރު ބަލާލި ކޮންމެ ދިމާލަކުން ކަމުގަ ވިޔަސް ފެންނާނެ އަޅުގަނޑުމެން ތަމްރީން ކޮށްފަ ނެރޭ ކުދިންތައް، މި ދާއިރާގެ ކުދިންތައް އެކި އެކި ތަންތަނުގަ މަސައްކަތް ކުރާ. ހަމައެކަނި ސަރުކާރުގެ މި އޮފީސްތަކެއްގެ ނޫނީ މުއައްސަސާތަކެއްގެ އެކަންޏެއް ނޫން ފުރުސަތު އޮތީކީ. ސިއްހީ ދާއިރާގަ އާއްމު ސިއްހަތު ރައްކާތެރިކުރުމުގެ ޕްރިވެންޝަން މަސައްކަތްތަކެއް ވެސް ކުރުމުގެ ފުރުސަތު އެކުދިންނަށް ލިބިގެން އެބަދޭ. އަޅުމެންނަށް ފާހަގަކުރެވިގެންދިޔަ ކޮވިޑް-19ގެ ބަލިމަޑު ކަމުގަ އާއްމު ސިއްހަތަކީ ކިހާ މުހިއްމު ކަމެއްކަން އަޅުމެން އެންމެން އެކުގަ މަސައްކަތް ކޮށްފިނަމަ މިކަހަލަ ކޮންމެ ކަމަކުން ވެސް އަރައިގަނެވިގެން ދާނެކަން. އަހާލާ ހިތްވަނީ މި ޕްރައިމަރީ ހެލްތް ކެއާގަ އަދި ޕަބްލިކް ހެލްތްގެ ކޯސްތަކުގެ ތެރެއިން ކިހާ ވަރަކަށް ކުދިން ތަމްރީން ކުރެވިގެން ދޭބާވައޭ، މިފަދަ ހާލަތްތަކުގަ ކިހިނެއްތޯ އަމަލު ކުރާނީ؟ އާދެ، މިހާރު މި އަޅުގަނޑަށް ހީވަނީ މި އަޅުގަނޑުމެންގެ މި އެންމެ ފަހުން މި އެކްސްޕީރިއެންސް ކުރި އަނެއް ކޮވިޑް-19ގަ ފެނިވަޑައިގަންނަވާނެ ފްރޮންޓް ލައިންގަ އަޅުގަނޑުމެން ކިޔަވާދީފަ ނެރެފަ ތިބި ކުދިންތައް ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަމުން ދިޔަތަން. އޭގެ ހާއްސަކޮށް އެކުދިން މިހާރު ކިޔަވަމުންދާ މޮޑިއުލްތަކުގެ ތެރޭގަ އެއާ ޚާއްޞަކޮށް ރިލޭޓެޑް މިހާރު ޑިޒާސްޓާ މެނޭޖްމަންޓް ކަހަލަ އިނގޭތޯ މިކަހަލަ ސަބްޖެކްޓްތައް މާއްދާތަކެއް އެކުލެވިގެން އޭގެ ތެރޭގަ ހުންނާނެ. ދެން އަދި އޭގެ މައިގަނޑު ވަރަށް ބައިވަރު ކަންތައް ހުރި. މިސާލަކަށް ޑޭޓާ ސައިންސް، ޑޭޓާ ކަލެކްޓް ކުރުމާ ދެއްތޯ. ދެން އައިސް މި ކޮމިއުނިޓީ މޮބިލައިޒޭޝަންއާ މި ހުރިހާ ކަންތައްތަކެއް މީގެ ތެރޭގަ ވާތީ އެކުދިންނަކީ އަޅުގަނޑުމެން މި ތައްޔާރު ކުރާ ކުދިންނަކީ ކޮމިއުނިޓީގެ ތިފަދަ ހާލަތެއް ދިމާވެއްޖެ ކަމަށް ވާނަމަ، އެކަމަށް ފުލީ ހަމަ ތައްޔާރުވެ ތިބި ކުދިން އަޅުގަނޑަށް އުފަލާއެކު ބުނަން ކެރޭ. އެ ކަންތައް ފެންނަން ވެސް ފެންނާނެ. ރަނގަޅަށް ތިބޭފުޅުން ބަލާކަމަށް ވާނަމަ މި ވޭތުވެދިޔަ ސުނާމީގެ ދުވަސްވަރުގަ ވެސް އަދި ކޮވިޑް-19ގެ ވެސް ހަމަ އެ ހަގީގަތް ފެނިފަ އޮންނާނެ ދިވެހިރާއްޖޭގެ. ވަރަށް ރަނގަޅު ވާހަކަތަކެއް ކަންނޭނގެ ތި ފާހަގަ ކުރެއްވީ. ދެން އަޅުމެންނަށް އަބަދުވެސް ހުރިހާ ދާއިރާއަކުން ވެސް ވަރަށް ހަމަ އެކްޓިވްކޮށް ކިޔަވައިގެން ގޮސް ކުދިން މަސައްކަތް ކުރާތަން ފެނިގެން އެބަދޭ. އެލައިޑް ހެލްތް ކައުންސިލްގަ ވެސް ވަރަށް ގިނަ އަހަރުތަކެއް ވެއްޖެ މެމްބަރެއްގެ ގޮތުގަ މަސައްކަތް ކުރައްވާތާ. މި ޕްރައިމަރީ ހެލްތް ކެއާ ނޫނީ ޕަބްލިކް ހެލްތް ކިޔަވާ ކުދިންގެ ތެރެއިން ބައެއް ކުދިންނަކީ ކްލިނިކަލް ސައިޑްގަ މަސައްކަތް ކުރާ ކުދިން، އަނެއް ބައި ކުދިންނަކީ ކްލިނިކަލީ މަސައްކަތް ނުކުރި ކަމުގަ ވިޔަސް ވަރަށް ބޮޑަށް އެހެން ކަހަލަ އޭރިއާސްތަކުގަ މަސައްކަތް ކުރައްވާ ކުދިން. މި އެލައިޑް ހެލްތް ކައުންސިލްގެ މެމްބަރެއްގެ ގޮތުން ކިހާ މުހިއްމު ކަމެއްތޯ ހަގީގަތުގަ މި ލައިސަންސް ނެގުމަކީ؟ ތި ވަރަށް މުހިއްމު ސުވާލެއް އިނގޭތަ. މިހާރު މީގެ މި ރަޖިސްޓްރީ ވެ ލައިސަންސް ހޯދުމުގެ ވަރަށް މުހިއްމު ބޭނުމެއް އެބައޮތް. އެއްކަމަކީ، އެ ފަންނީ މަސައްކަތްތެރިއެއްގެ މަސައްކަތް އާއްމުން ގަބޫލު ކުރާ ބަލައިގަންނަ ކަމެއްކަމުގެ ޔަގީންކަން މި ދެވެނީ އެ ރަޖިސްޓްރޭޝަން އޮތީމަ. އިނގޭތަ؟ އޭގެ އިތުރުން އެ ފަންނީ އެހީތެރިޔާއަށް އޭގެ ހިތްހަމަޖެހުން އެބަ ލިބޭ. އޭނަޔަކީ ރެކޮގްނައިޒްޑް، އޭނަގެ ފެންވަރު ރަނގަޅަށް ބެލިފަ ހުރި މީހެއްކަން ޕަބްލިކަށް އެނގޭކަން. އަޅުގަނޑުމެންނޭ މި ދަންނަވަނީ ކައުންސިލްގެ ރަޖިސްޓާއެއްގަ އަބަދުވެސް ޕަބްލިޝް ކުރަމުން ދާނެ މިހާރު މި ރަޖިސްޓާޑް ލައިސަންސް ތިބި މީހުން. ދެން މީގަ ވިސްނަންޖެހޭ ކަމަކީ ކޮންމެ ޕްރޮފެޝަނަލެއްވެސް އެ ކޮންމެ ދާއިރާއަކަސް އެ މީހެއްގެ ސްކޯޕެއް އެބައިނދޭ. އިނގޭތަ؟ ކިޔަވާ މިސާލަކަށް ނަޖޫ ކިޔަވާފަ ހުރި އެއްޗެއްކަމަށް ވާނަމަ އޭގެ ނަޖޫ ކުރެވޭނެ ކަންތައްތަކެއް އެބަ ކަނޑައަޅާ ކައުންސިލް. އެއީ ކިޔަވާފަ ހުރި އެއްޗަކަށާ ތަޖުރިބާއަށާ ހުރި ކޯހުގަ ހުރިހާ ތަޖުރިބާތަކަށް ބެލުމަށް ފަހުގަ ކައުންސިލުން ބެސްޓް ޕްރެކްޓިސްއަށް ބަލާފަ ތައްޔާރުކޮށްފަ އޮންނަ އެއްޗެއް. އޯކޭ، މިވެނި ކަމެއްގެ މީނަ ކުރެވޭނެ މިވެނި ކަންތައްތަކެއް. އެހެންވީމަ އޭގަ އެ ސްކޯޕް ތެރޭގަ ހިމެނޭ ކަންތައްތައް ކުރެވޭ ވަރުގެ ކޮމްޕިޓެންސީ ހުރި ކުއްޖެއްކަން ނޫނީ ޕްރޮފެޝަނަލެއްކަން އަޅުގަނޑުމެން ކައުންސިލްގަ ޔަގީން ކުރަނީ. އެހެންވީމަ އޭގަ ރަޖިސްޓާ ވުމަކީ އެއީ ހަމަ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. ރަޖިސްޓްރީ ވާންޖެހޭ މީހުން މިސާލަކަށް ރަޖިސްޓްރީ ވާން މި ޖެހެނީ އެލައިޑް ހެލްތް ދާއިރާގެ ޕޭޝަންޓަކަށް ނޫނީ ބަލިމީހަކަށް ޑައިރެކްޓް ކްލަޔަންޓް ޓްރީޓްމަންޓެއް ތެރަޕީއެއް ދޭ ކޮންމެ މީހަކު އެބަ ޖެހޭ ރަޖިސްޓާ ވާން. އެއީ އެންމެ ބޮޑު އެއްކަމަކީ ރައްޔިތުންނަށް މި ތިމަންނަމެން މި ފަރުވާ ހޯދާ މީހާއަކީ މީ މިކަމަށް ގާބިލް އެކަށީގެންވާ މީހެއްކަމުގެ ޓްރަސްޓް އެމީހުންނަށް ލިބިގެން ދިޔުން. އެހެން ވަރަށް މުހިއްމު ކަމެއް ރަޖިސްޓާ ވާން ޖެހޭނެ އިނގޭތޯ. 27 އަހަރު މި ދާއިރާގަ މަސައްކަތް ކުރައްވާތާ ވެއްޖެ، ވަރަށް ތަފާތު ގިނަ މަސައްކަތްތަކެއް ތަޖުރިބާތަކެއް ކުރެވިފަ ކަންނޭނގެ ހުންނާނީ ޕަބްލިކް ހެލްތްގެ ދާއިރާގަ. ޓީވީ ބަލަން ތިބި މި ދާއިރާއަށް ޝައުގުވެރިވާ ކުދިން ނޫނިއްޔާ މި ދާއިރާއިން ކުރިއަށް ދާން ބޭނުންވާ ފަރާތްތަކަށް މި ތަޖުރިބާގެ އަލީގަ ކީކޭތޯ ބުނެލާނީ؟ ދަންނަވަން އޮތީ މީގެ އަނެއްހެން ބުނާކަމަށް ވާނަމަ މީ މެރަތަން އިނގޭތޯ. ކޮންޓިނިއުއަސް ހުއްޓުމެއް ނެތް، ހަމަ އެންމެ ފަހަރަކު ދުވެލާފަ ހުއްޓާލާ ވައްތަރު ކަމެއް ނެތް. ހަމަ ވަރަށް އަބަދު އަބަދު ކުރަންޖެހޭ ވަރަށް ބޮޑު މަސައްކަތެއް. އެހެންވީމަ ދާއިރާއިން އަލަށް ނުކުންނަ ކުދިން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ މިހާރު އެކި އެކި މި އަނެއް ސީޒަންތަކެއް އެބަ އާދޭ ދެއްތޯ ސިސްޓަމަށް، މުޅި ހެލްތް ސިސްޓަމަށް. އެހެން އަންނަ ކޮންމެ ބަދަލަކަށް، ކޮންމެ ސީޒަންއަކަށް އެޑްޖަސްޓް ވާން އަދި އެއްޗިތައް މި އެ ތަޖުރިބާޔާ އެކު ޗޭންޖް ވާން ދަސްވެފަ ތިބި ބަޔަކަށް ވާންޖެހޭނެ. ފާހަގަކުރެއްވިހެން އާއްމު ސިއްހަތުގެ ދާއިރާއަކީ ހަމަ ވަރަށް ގިނަ ވަގުތު ހުސްކުރައްވައިގެން އަޅުމެން ކޮންމެ މީހަކުވެސް ކޮމިއުނިޓީއަށް ވަރަށް ގިނަ ހިދުމަތްތަކެއް ފޯރުކޮށްދިނުމުގެ އަޒުމްގަ މަސައްކަތް ކުރާ ދާއިރާއެއްކަން ފާހަގަކުރެވެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އެހާ ބުރަކޮށް އުޅުއްވަމުން ވެސް އަޅުމެންގެ ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ދެއްވާ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ބެލުންތެރިންނާ ހިސާބަށް ގެނެސްދެއްވީ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް އިނގޭތޯ. މޫސުމަށް އަންނަ ބަދަލުތަކާ ތިމާވެއްޓަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން ހަގީގަތުގަ އާއްމު ސިއްހަތަށް އެކަމުގެ ނުރައްކާތައް އެބަ ކުރިމަތިވޭ. ދުނިޔޭގެ އެހެން ގައުމުތަކަށް ބަލާލިކަމުގަ ވިޔަސް، އަޅުމެންގެ މި ކުޑަކުޑަ ދިވެހި ރާއްޖެއަށް ބަލާލިކަމުގަ ވިޔަސް، މޫސުމީ ގިނަ ބަދަލުތައް މިހާރު އަންނަމުންދާކަމީ އަޅުމެން އެންމެން ވެސް ގަބޫލުކުރާ ކަމެއް. ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާއިން ފާހަގަކުރާ ގޮތުގަ، ދުނިޔޭގެ އާބާދީގެ މަރުވާ މީހުންގެ 25% މީހުންނަކީ ތިމާވެއްޓަށް މި ދިމާވާ މައްސަލަތަކާ ގުޅުންހުރި ބަލިތަކުގަ ދުނިޔެ ދޫކުރާ މީހުން. ޕްރޮގްރާމްގެ މިހާ ހިސާބުން މި ގެނެސްދެނީ ހެލްތީ ސިޓީޒާ ގުޅޭގޮތުން ތައްޔާރުކޮށްފައިވާ މައުލޫމާތުން ފުރިގެންވާ ރިޕޯޓެއް. ދުނިޔެއަށް ބޭރުކުރަމުންދާ ވިހަ މާއްދާތަކުގެ ސަބަބުން ތިމާވެއްޓަށް ކުރަމުންދާ ނޭދެވޭ އަސަރުތަކާ މޫސުމަށް އަންނަ ނޭދެވޭ ބަދަލުތައް ދުވަހެއް ދުވަހަށް މިދަނީ އިތުރުވަމުން. މީގެ ތެރޭގަ އާދަޔާ ހިލާފަށް ވާރޭ ވެހި، ފެންބޮޑުވުން، ހޫނު ގަދަވުން، ރަށް ގިރުން، އުދަ އެރުން، ފެންފަށަލަ ތަޣައްޔަރުވުން، ދަޑުބިންތައް ހަލާކުވުން، މަސްވެރިކަން ދަށްވުން، އަދި ވާރޭ ނުވެހި ގިނަ ދުވަސް ވުން ފަދަ ކަންތައްތައް ހިމެނޭ. ރާއްޖެ ފަދަ ނާޒުކު ކުދި ޖަޒީރާ ގައުމުތަކަށް މިފަދަ އަސަރުތައް ކުރަމުންދާ މިންވަރު ކުރިއަށް އޮތްތަނުގަ އިތުރަށް ބޮޑުވާނެ ކަމަށް ގިނަ ދިރާސާތަކުން ދައްކާ. ތިމާވެއްޓާ މޫސުމަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން އާއްމު ސިއްހަތަށް ހުރި ނުރައްކާތައް ގިނަ ގުނަ. އެގޮތުން ގައިންގަޔަށް އަރާ ބަލިތަކުގެ ތެރޭގަ ޑެންގީ ފަދަ މަދިރީގެ ޒަރީއާއިން ފެތުރޭ ބަލިތަކާ، ފެނުގެ ޒަރީއާއިންނާ ކާބޯތަކެތީގެ ޒަރީއާއިން ފެތުރޭ ބަލިތައް އިތުރުވުން ހިމެނޭ. އަދި ހަމައެއާއެކު ގައުމުތަކުން ނައްތާލެވިފައިވާ ބަލިތަކާ ނުރައްކާތެރި އާ ބަލިތައް ފެތުރުމުގެ ފުރުސަތު ބޮޑުވެގެންދޭ. މީގެ އިތުރުން ގައިންގަޔަށް ނާރާ ބަލިތަކުގެ ތެރޭގަ ފުއްޕާމެޔާ، ހިތާ، ސިކުނޑި އަދި ކިޑްނީއަށް ޖެހޭ ބަލިތަކާ، މައިންނާ ޅަދަރިންގެ ސިއްހަތަށް ހުރި ނުރައްކާތަކާ، ނަފްސާނީ ބަލިތައް ފަދަ އެކި އެކި ބަލިތައް އިތުރުވުމުގެ ފުރުސަތު ބޮޑުވެގެންދޭ. ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާއިން ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ ދުނިޔޭގެ އާބާދީގެ 25% މީހުންނަށް ކުރިމަތިވާ މަރުތަކާ ބަލިތައް ގުޅިފާ ވަނީ ތިމާވެށީގެ ނުރައްކާތަކަށް. އެގޮތުން ރައްކާތެރި ނޫން މާހައުލެއްގަ ދިރިއުޅުމުގެ ސަބަބުން އަހަރަކު 12.6 މިލިއަން މީހުން ދުނިޔެ ދޫކުރޭ. ރާއްޖޭގެ ނާޒުކު ތިމާވެށި ހިމާޔަތްކުރުމާ، އަންނަން އޮތް ޖީލުތަކަށް ރައްކާތެރި އަދި ދުޅަހެޔޮ މާހައުލެއް ފޯރުކޮށްދިނުމަށް އެންމެން ގުޅިގެން ރަށު ފެންވަރުގަ މަސައްކަތްތަކެއް ކުރިއަށް ގެންދިއުން މިވަނީ މުހިއްމުވެފަ. އެގޮތުން ރާއްޖޭގެ ރަށްތަކުގަ ތިމާވެއްޓަށާ ސިއްހަތަށް ހުރި ނުރައްކާތައް ދެނެގަތުމާ، ތިމާވެއްޓާ ރައްޓެހި އާދަކާދަތައް ބާރުއަޅާ، އެފަދަ އާދަތަކަށް މުޖުތަމަޢު ހޭލުންތެރިކުރުމާ، ދުޅަހެޔޮ ރައްކާތެރި މާހައުލެއް ބިނާކުރުމަށް މަސައްކަތްތަކެއް ކުރެވިދާނެ. ތިމާވެއްޓާ ރައްޓެހި މިފަދަ ރަށްރަށަކީ އާއްމު ވަސީލަތްތައް އެންމެ ފުރިހަމަ ގޮތުގަ ބޭނުން ކުރެވޭ އަދި ދިރިއުޅުމުގެ ކޮންމެ ދުވަހެއްގަވެސް ސިއްހީ ރައްކާތެރިކަމާ ސަލާމަތްތެރިކަމަށް ސަމާލުކަން ދެވޭ އަދި ކާރިސާތަކާ ނުރައްކާތެރި ހާދިސާތަކަށް ރަނގަޅަށް ތައްޔާރުވެފައިވާ ރަށްތަކަށް ހެދިދާނެ. ތިމާވެއްޓާ ރައްޓެހި ރަށްތަކެއް ބިނާ ކުރުމަށް ސަރުކާރުގެ މުއައްސަސާތަކާ، އަމިއްލަ ޖަމިއްޔާ ޖަމާއަތްތަކާ، ރަށުގެ ކަމުވޮޑިގެންވާ ފަރާތްތަކާ، ހުރިހާ ފަރުދުން ގުޅިގެން ކުރެވިދާނެ ކަންތައްތަކުގެ ތެރޭގަ ކާބަން ފުޓްޕްރިންޓް މަދުކުރުމަށް ތިމާވެއްޓާ ރައްޓެހި ޓެކްނޮލޮޖީތައް ބޭނުން ކުރުމާ، ގެޔާ ގޯތި ތެރޭގަ ގަސް ހެއްދުމާ، ރައްކާތެރި ގޮތުގަ ކުނި ވަކިކޮށް ނައްތާލުމާ، ސިންގަލް ޔޫސް ޕްލާސްޓިކް ބޭނުން ކުރުން މަދުކުރުމާ، ރަށުތެރެ ފެހިކުރުމާ، ރައްކާތެރި ގޮތުގަ ދަނޑުވެރިކަން ކުރުމާ، ހަކަތަ މަދުކުރުމަށް ގޭބިސީ ލެވެލްގަ، ރަށު ލެވެލްގަ ކުރެވޭނެ މަސައްކަތްތައް ހިމެނޭ. އަދި ދެމެހެއްޓެނިވި ގޮތެއްގަ ރައްޔިތުން ބައިވެރިކޮށްގެން ރަށު ފެންވަރުގަ އެކި އެކި މަސައްކަތްތައް ކުރިއަށް ގެންގޮސް، ރާއްޖޭގެ ރަށްތަކަކީ ދުނިޔޭގެ ފެންވަރުގަ ނަމޫނާ ރަށްތަކަކަށް ހެދުމަށް މަސައްކަތްތައް ކުރުން ހިމެނޭ. ދުޅަހެޔޮ މުޖުތަމަޢަކަށް ރައްކާތެރި މާހައުލެއް ބިނާ ކުރަމާ. އާއްމު ސިއްހަތާ ގުޅުންހުރި މަސައްކަތްތަކުގެ ވާހަކަ ދައްކާއިރު، ހަގީގަތުގަ މާލެ ސަރަހައްދެކޭ އެއްގޮތަށް ރާއްޖެ ތެރޭގެ ރަށްރަށުގަ ވެސް ހަމަ މި މަސައްކަތްތައް ކުރިއަށް ގެންދެވޭ. އަދި މި މަސައްކަތްތައް ކުރުމުގަ އެބޭފުޅުންނަށް ބޭނުންވާ އެހީތެރިކަމާ އިރުޝާދު ދިނުމުގަ ވަރަށް އިސް ދައުރެއް އަދާކުރައްވާ ބައެއްގެ ގޮތުގަ ފާހަގަވެގެން މިދަނީ ރީޖަނަލް އެޓޯލް ހެލްތް ސަރވިސަސް. ޕްރޮގްރާމްގަ މި ހަފްތާގަ މި ހިމަނާލަނީ ރީޖަނަލް އެންޑް އެޓޯލް ހެލްތް ސަރވިސަސްގަ މަސައްކަތް ކުރައްވާ ބޭފުޅެއްގެ ޕްރޮފައިލް. ސިއްހީ ދާއިރާގަ ވަޒީފާ އަދާކުރާތާ މިހާރު 25އަކަށް އަހަރުވެގެން މި ދަނީ. ދެން އަޅުގަނޑުގެ 25 އަހަރުގެ ހަޔާތުގަ، ވަޒީފާގެ ހަޔާތުގަ ރާއްޖޭގެ އެކި އެކި ސިއްހީ މަރުކަޒުތަކުގަ އަދި އަތޮޅު ހޮސްޕިޓަލުގަ އަދި ރާއަތޮޅު ރީޖަނަލް ހޮސްޕިޓަލުގެ އިތުރުން ވަޒީފާ އަދާކޮށް މިވަނީ ސަވިޔަނި އަތޮޅު ހޮސްޕިޓަލުގަ މައިގަނޑު ގޮތެއްގަ. ދެން މި ވަޒީފާގެ މުއްދަތުގެ ތެރޭގަ އަޅުގަނޑަށް އެންމެ ފާހަގަކޮށްލެވޭ ކަންތަކުގެ ތެރޭގަ ފުރަތަމަ ދިވެހިރާއްޖޭން ފެނުނު ހޭންޑް ފުޓް ކޭސްގަ އެޓެންޑްވެގެން މަސައްކަތް ކުރަން ލިބުނު އެ ކޭސް އިންވެސްޓިގޭޓް ކުރުމުގަ. ދެން އޭގެ ފަހުން ލާމަރުކަޒީ އުސޫލުން ވެކްސިން ދިނުމުގަ ވެސް ރަށްރަށުގަ ވަކިން ވެކްސިން ދޭން ފެށި ބައިގަ އަޅުގަނޑަށް މަސައްކަތް ކުރެވިފަ ވަނީ. އެގޮތުން އަދި އޭގެ އިތުރުން ސުނާމީ ކާރިސާ އަދި ކޮވިޑުގެ ހާލަތުގަ H1N1 އިންފްލުއެންޒާގެ ކާރިސާގަ މަސައްކަތް ކުރެވިފަ. ދެން މިހާރު އަޅުގަނޑުގެ މައިގަނޑު މަސައްކަތަކަށް މި އޮންނަނީ ކޮމިއުނިކަބަލް ޑިޒީޒް އަނެއް ސަރވެލެންސް މަސައްކަތާ އިމިއުނައިޒޭޝަން އެއީ ވެކްސިންއާ ގުޅުން ހުރި މަސައްކަތްތައް. މި ފުނަދޫގެ ޕަބްލިކް ހެލްތްގެ ހިދުމަތް މައިގަނޑު ގޮތެއްގަ މި އޮންނަނީ ދެބަޔަކަށް. އެއްބަޔަކީ އަތޮޅު ތެރޭގެ އެހެން ރަށްރަށަށް ފޯރުކޮށްދޭން ޖެހޭ ރިސޯސްތަކާ އަދި މި ދޭން ޖެހޭ ގައިޑެންސް ދިނުމާ، ދެން އޭގެ އިތުރުން ފުނަދޫގެ ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޕަބްލިކް ހެލްތުގެ ހިދުމަތްތަކުގެ ތެރޭގަ، އަދި އޭގެ އިތުރުން ފުނަދޫގެ އަތޮޅު ހޮސްޕިޓަލުގަ ހުންނަ ބައެއް ޕްރޮގްރާމްސްތަކުގަ ޕަބްލިކް ހެލްތުން ޝާމިލްވާން ޖެހޭ ކަންކަމުގަ އަނެއް ކުރިއަށް ދިޔުން މި އޮންނަނީ. އެގޮތުން ވެކްސިން ދިނުމާ، ހެދިބޮޑުވުން ދެނެގަތުމާ، ދަރިމައިވުމުގެ ސިއްހަތުގެ ހިދުމަތްތަކާ، މިގޮތަށް ގައުމީ ހުރިހާ ޕްރޮގްރާމްތަކެއް ހަމަ މިކޮޅުގަ ކުރިއަށް ގެންދާނެ. ދެން މައިގަނޑު ގޮތެއްގަ މިހާރު އެންމެ ބޮޑަށް ކުރިއަށް ދާނީ ވެކްސިން ދިނުމާ، މި ދަރިމައިވުމުގެ ސިއްހަތުގެ ކަންތައްތަކާ އަދި ހެދިބޮޑުވުމުގެ ކަންތައްތައް މައިގަނޑު ގޮތެއްގަ. ދެން އޭގެ އިތުރުން ވެސް މި ދެންނެވި ގައުމީ ހުރިހާ ޕްރޮގްރާމްތަކެއް ހަމަ ކުރިއަށް ދާނެ. ތަނަށް އައިސްގެން ގިނަ ވަގުތު ހޭދަކުރުމުގެ ބަދަލުގަ ގޭގަ އެބޭފުޅުން ތިބެގެން އެ ބޭނުންވާ ހިދުމަތަކަށް އެ ބޭނުންވާ ކަންތައްތަކެއް ފުރިހަމަ ކޮށްފަ ހަމައެކަނި ހިދުމަތަށް ބޭނުންވާ ގަޑީގަ އައިސްގެން އެ ހިދުމަތެއް ފުރިހަމަ ކޮށްދޭ ކަހަލަ ނިޒާމަކަށް ދިއުމަށްޓަކާ ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް ފެށުނީއްސުރެން ކުރަމުން މިގެންދަނީ. ސިއްހީ ދުޅަހެޔޮކަމުގަ ރައްޔިތުން ތިބުން އެންމެ ބޮޑު ގޮންޖެހުންކަމަށް މިހާރު މި ފާހަގަ ކުރެވެނީ، ސިއްހީ ނުރަނގަޅު އާދަތަކަށް މާބޮޑަށް އަހުލުވެރިވެ، ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން ކަހަލަ، އަދި ޖަންކް ފުޑް މި ކިޔާ ބާވަތްބާވަތުގެ އެއްޗެހި ބޭނުން ކުރުމާ، ހެލިފެލިވެ އުޅުން ކުޑަވެ، ގިނަ ވަގުތު މޯބައިލް ފޯނުގެ ސްކްރީންގަ ހޭދަކުރަމުންދާ ވަގުތު އިތުރުވުމާ ގުޅިގެން ދިމާވާ މައްސަލަތަކާ އެކަހަލަ ކަން. އަދި އޭގެ އިތުރުން ނުރަނގަޅު ކާނާ، ނުރަނގަޅު ކާނާ އަޅުގަނޑު މިދެންނެވީ އަންހައިޖެނިކް ކާނާގެ ބާވަތްތައް އަޅުގަނޑުމެން ބޭނުން ކުރެވޭ މިންވަރު އިތުރުވެގެން ދިޔާމަ ދިމާވާ ވަރަށް ގިނަ މައްސަލަތަކެއް އެބަ ފާހަގަކުރެވޭ މިހާރު. އަޅުގަނޑުގެ މި ވަޒީފާ ކަންތައް ކުރިއަށް ގެންދިއުން އޮންނާނެ ހަމަ އެހެން ހުރިހާ ބޭފުޅުން އެ ދަންނަވާ ގޮތަށް އަޅުގަނޑުގެ އާއިލާ. އަޅުގަނޑުގެ އާއިލާއަކީ އަޅުގަނޑުގެ މި ކަންކަމުގަ ކިތަންމެ ދަންވަރެއް ވިޔަސް ކޮންމެ ގަޑިއެއްގަ ވިޔަސް މި އުޅޭ އުޅުމުގަ އެއްވެސް ކަހަލަ ޝަކުވާއެއް ނެތި އަޅުގަނޑަށް ފުރިހަމަ އެއްބާރުލުން ދޭ ބަޔަކަށްވާތީ އަޅުގަނޑުގެ ވަޒީފާގެ އެންމެ ބޮޑު ހިތްހަމަޖެހުމެއް މި ލިބިގެން ކުރިއަށް މި ދެވެނީ. އަޅުގަނޑުގެ ވަޒީފާ ކެރިއާގަ މައިގަނޑު ގޮތެއްގަ މި ފޯކަސް ކުރެވިގެން މިދާ އޮންނަނީ ދެބައެއް. އެއްބަޔަކީ މި ފަހުން މި އިމިއުނައިޒޭޝަން ޕްރޮގްރާމް. އޭގެ ކުރީގަ އަޅުގަނޑަކީ ހަމަ ދިވެހިރާއްޖޭގެ މިދެންނެވި ގޮތަށް ގާތްގާތް އަރާ ބަލިތައް އޭރު މިހިރި ސަރވެލެންސާ ގުޅުން ހުރި ބަލިތަކުގެ ކަންތައްތަކުގަ ހަމަ ޑޭޓާ އެއްކުރަމުން ދުވަހުން ދުވަހަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅަމުންދާ މީހެއް ގޮތުގަ ވަޒީފާ އަދާކުރަމުން މިދިޔައީ. މިއަދާ ހަމަޔަށް ވެސް އޭގަ ފާހަގަކުރެވި މި އޮންނަނީ އައުޓްބްރޭކް ރާއްޖޭގަ ފެށިގެން އަންނަ ގޮތާ އެ ކަންކަން އެރަށެއްގެ ލެވެލްގަ އެނގޭނެ ގޮތަކަށޭ ދިވެހިރާއްޖޭގެ ޕަބްލިކް ހެލްތް ނިޒާމު ރޭވިފަ އޮތީ. އެއީ ދުވަހުން ދުވަހަށް މޮނީޓާކޮށް ބެލޭ ބަލިތަކެއް ހުންނާނެ. އޭގެ ނިސްބަތް އިތުރަމުން ދާ ކަމުގަ ވަނީނަމަ، އެ ކުރިމަތިވާ ރޯގާޔަކާ އޭގެ ބާވަތާ ގުޅިގެން އަޅަންޖެހޭ ފިޔަވަޅުތައް އެ ރަށެއްގަ، އެ ރަށެއްގެ ލެވަލްއުން ކުރިއަށް ގެންދެވޭ ކަމުގަ ވަނީނަމަ، ރޯގާތައް ފެތުރިގެން ދިޔުން ކޮންޓްރޯލް. ނަމަވެސް މިއަދު ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް އެބަހުރި މިކަމުގަ. ވަކިން ހާއްސަ ގޮތެއްގަ މި ދަތުރުފަތުރުގެ ނިޒާމް އައުމާ، އަދި ރާއްޖޭން ބޭރަށް ގޮއްސަ މި އައިސް މި އުޅޭ އުޅުމާ މި ހުރިހާ ކަންކަމާ ގުޅިގެން މި ވަކި ބާވަތްތަކެއްގެ ރޯގާތައް ރާއްޖޭގަ ހަމަ ކުރިން ނުފެންނަ ވަރަށް ހަމަ މުޅި އަހަރު އެއް ލެވަލްއެއްގަ ފެންނަމުން ދާނެ. އެކި ރޯގާއެއްގެ ސިފައިގަ ފެތުރެނީކީ ނޫނޭ. މިދެންނެވި ގޮތަށް ޓްރެންޑަކާ ގުޅިގެން. އެހެންވީމަ އޭގެން އެންމެ ބޮޑު ރައްކާތެރިކަމެއް ކަމަށް މިހާރު ބަލަންޖެހެނީ، ރައްކާތެރިވުމަށްޓަކާ ކުރަން މިޖެހޭ ކަމަކީ، ބަލީގެ އަލާމާތެއް ފެންނައިރަށް ޑޮކްޓަރަށް ދައްކައިގެން އެ ބަލީގެ ޖަރާސީމް ހަށިގަނޑުގެ ތެރޭގަ ހުރެ އެހެން މީހަކަށް ވާސިލުވާނެ ގޮތްގޮތް ހުއްޓުވުމަށް ކުރެވެން ހުރި ކަންތައްތަކަށް ޕާސަނަލް ޕްރޮޓެކްޝަން، އެހެން މީހުންގެ ރައްކާތެރިކަމަށް ކުރެވެން ހުރި ކަންކަން ކުރުން. ހާއްސަ ގޮތެއްގަ މި ކޮވިޑުގެ ފަހުން އެކަން އަޅުގަނޑުމެންނަށް އެނގިގެން މި ދިޔައީ، އެމީހެއްގެ ފުށުން އަނެކާޔަށް ރޯގާ ފެތުރޭނެ ކަންކަން ހުއްޓުވުމޭ އެންމެ ފުރަތަމަ ކަމަކީ މިދެންނެވި ޒާތްޒާތުގެ ރޯގާ ފެތުރުން. ދެން ވަކިން ހާއްސަ ގޮތެއްގަ ދިވެހިރާއްޖޭގަ ޑެންގީގެ ވާހަކަ އެއީ ފާހަގަކޮށްލެވޭ އެއްޗެއް. އެކި ސީޒަންތަކުގަ އަންނަ އެއްޗެއް ގޮތަށް މި ފާހަގަ ކުރެވެނީ ބައެއް ބޭބޭފުޅުން. ނަމަވެސް އަޅުގަނޑުމެންނަށް އޭތި މި އަޅުގަނޑުމެންގެ ވަޒީފާގެ ދުވަސްވަރުގަ މި ހިސާބަށް މި ފާހަގަކުރެވުނީ ޑެންގީގެ ކަންތައްތައް އެކީ ވަކި ދުވަސްވަރަކަށް ދާ އެއްޗެއް ނޫނޭ. ދިވެހިރާއްޖޭގަ ހަމަ ކޮންމެ ދުވަސްވަރެއްގަވެސް ޑެންގޫ ކޭސްތަކެއް ފެނިދާނެ. އެވެސް ބިނާވެފަ މިއޮންނަނީ އެ ސަރަހައްދެއްގަ ހިންގާ ސިނާއީ މަސައްކަތްތަކެއްގެ މައްޗަށް ބިނާކޮށްފަ. އެހެން ދިމަދިމާލުން މީހުން އަނެއް އަންނައިރުގަ އޭގެ ތެރޭގަ ޑެންގީ ކެރިއަ ސްޓޭޖުގަ ހުންނަ މީހަކު އައިސް ކަމުގަ ވަނީނަމަ ދިވެހިރާއްޖެއަކީ އީޑިސް މަދިރި، އެ ޑެންގީ ފަތުރާ މަދިރި ތްރޫއައުޓް ދަ އިޔާ ދިރިއުޅެމުންދާ ރަށްރަށް މި ހުންނަނީ. އަދި ހާއްސަކޮށް މި ފަހަކަށް އައިސް އަޅުގަނޑު ރަށްތަކަށް މިއަންނަ ބަދަލާ ގުޅިގެން މަދިރީގެ ދިރިއުޅުމުގެ ވައްޓަފާޅި ވަރަށް ބޮޑަށް ބަދަލުވެ، އަނެއް އަޅުގަނޑުމެންގެ ކުރީގަ މި ކިޔުނު ގޮތަށް ވާރޭ ވެހޭ ދުވަސްވަރު ނޫނީ މޫސުން ބަނަ ދުވަސްވަރަކަށް ނޫނޭ މަދިރީގެ އުނދަގޫ މިހާރު ކުރިމަތިވަނީކީ. އަދި ޑެންގޫގެ ކޭސްތައް ފެންނަނީ. އޭގެ ބިނާވެފަ މި އޮންނަނީ އެ ސަރަހައްދެއްގަ ޑެންގޫ ކެރިއާސް ތިބި އަދަދެއްގެ މައްޗަށް ބިނާވެފަ މި އޮންނަނީ މައިގަނޑު ގޮތެއްގަ. ފުޓުބޯޅަ ކުޅުމަކީ އަޅުގަނޑު ހަމަ ވަރަށް ޝައުގުވެރިކަމާއެކީ ކުރަމުން ދިޔަ ކަމެއް. ނަމަވެސް މިހާރު ދެން ފުޓުބޯޅައާ ތަންކޮޅެއް ދުރުވި ކަމުގަ ވީނަމަވެސް މިއަދު މި ރަށަކީ ދިވެހިރާއްޖޭގައި ތިމާވެށީ ގޮތުން ވެސް އަދި ޖިއޮގްރަފިކަލީ ވެސް ވަރަށް ރީތި ރަށަކަށް ވާތީވެ، އެ ރަށުގަ މިހިރި ކަންކަމަށް ބަލާ އަޅުގަނޑަށް ވިސްނުނީ ކެނޯއެއް ގެނެސްގެން އުޅޭ ކަމުގަ ވަނީނަމަ އެ ދެ ބޭނުން ވެސް އަޅުގަނޑަށް ފުދިގެން ދާ ކަމެކޭ. އެހެން އަޅުގަނޑު ވަރަށް ގިނައިން ކެނޯގަ އަނެއް ދަތުރު މި ކެނޯ ޖަހަން ދަން. އެ ހަމަ އެއާއެކީގަ އެ ތަން އެކަން ފާހަގަކޮށް ބައެއް ކުދިން ބައެއް ފަރާތްތަކުން ވެސް އިތުރަށް އެ ކަމުގަ ހަމަ އުޅޭކަން އަޅުގަނޑަށް ފާހަގަ ކުރެވިފަ ވަނީ. އެހެންވެ އެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބޭ ކަމެއް. އަދި އޭގެ އިތުރުން މި ހަމަ ހިނގާފަ ގިނަ ވަގުތު އެކި އެކި ތަންތަނަށް އާއިލާ ކުދިންނާ އެކީގަ އެހެން ފެމިލީއާ އެކީގަ ގޮސް ހަދަން. މި އަލަށް ޕަބްލިކް ހެލްތް ދާއިރާ ނިކުންނަން ބޭނުންވާ ކުދިން އަޅުގަނޑު ދޭން ބޭނުންވާ މެސެޖަކީ މި ދާއިރާއަކީ މިއަދު ޕީއެޗްޑީއާ ހަމަޔަށް ވަކިވަކި ފީލްޑްތަކުން ވެސް ކުރިއަށް ދެވޭ ވަރުގެ ދާއިރާއަކަށް އަދި އަތޮޅު ތެރޭގަ ތިބެގެން ވެސް އެކަށީގެންވާ ރަނގަޅު އާމްދަނީއަކާ އާއިލާއެކީގަ މަސައްކަތްކޮށް މުޖުތަމަޢުގެ ދުޅަހެޔޮކަމަށްޓަކާ އަދި ތިބާގެ ފުށުން ރައްޔިތުންނަށް ފޯރުކޮށްދެވޭ އެހެނިހެން ހިދުމަތްތަކާ އެކީގަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކާ ވަރަށް ގިނަ ކަންތައްތަކެއް ފަހިވެގެން ދާނެ އަދި ހާސިލް ކުރެވޭނެ ދާއިރާއެކޭ މީ. އެހެންވެ ޕަބްލިކް ހެލްތް ދާއިރާއަކީ ހަމަ ހުރިހާ ކުދިން ވެސް މި ދާއިރާއިން ނިކުމެ މަސައްކަތް ކުރުމަށް މިއަދު ހަމަ ރަނުގެ ފުރުސަތުތަކެއް އޮތް ދާއިރާއެއް ކަމަށް އަޅުގަނޑު ފާހަގަކުރެވިގެން ދަނީ. އަޅުގަނޑުގެ މި ސިއްހީ ދާއިރާގެ ކެރިއާ ނިމިގެން ދިއުމުގެ ކުރީގަ އަޅުގަނޑު ދެކެން ބޭނުންވާ ދެތިން ކަމެއް އެބައޮތް ދިވެހިރާއްޖޭ ސިއްހީ ނިޒާމު. މި ހުރިހާ ކަންކަމަކީ ވެސް އާއްމު ސިއްހަތާ ގުޅިހުރި ކަންކަމަށް ވާތީވެ، ހާއްސަ ގޮތެއްގަ ދިވެހިރާއްޖޭގަ ޕަބްލިކް ހެލްތުގެ ދާއިރާއިން އެންޓަމޮލޮޖީ، މި ދާއިރާތަކުން އެޕިޑެމޮލޮޖީ، އަތޮޅު ތެރޭގެ އެކި ހިސާބުތަކުގަ ސްޓޭޝަން ވެގެން މަސައްކަތް ކުރެވޭނެ ބަޔަކު ތިބެގެން މަސައްކަތް ކުރާނެ ދުވަހެއް ބޭނުމޭ. ދެން އޭގެ އިތުރުން ކޮންމެ އަތޮޅެއްގަވެސް އެ އަތޮޅެއްގެ އަތޮޅު ހޮސްޕިޓަލުގަ މެޓާނިޓީ ޔުނިޓްތައް ގާއިމް ކުރެވިގެން އެތަންތަނުން ހިދުމަތް ދެވޭނެ ދުވަހެކޭ އަޅުގަނޑު ދެކެން ބޭނުންވާ ދުވަހެއް. އެ ގޮތަށް އަޅުގަނޑު މި އުއްމީދު ކުރަމުން މި ގެންދަނީ. އޭރުން ދިވެހިރާއްޖޭގަ ހެދޭ ސެޒޭރިއަން ސެކްޝަންގެ އަދަދު މަދުކުރެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވެނީ. އަޅުމެން ދިވެހިރާއްޖޭގެ އެންމެ ފަހުގެ ތަފާސް ހިސާބުތަކަށް ބަލާލާފިކަމުގަ ފާހަގަކުރެވިގެން ދާނެ އަޅުމެންގެ އާބާދީ މިދަނީ މުސްތަޤްބަލުގަ އޭޖިން ޕޮޕިއުލޭޝަންއަކަށް. އެހެންކަމުން ގައިންގަޔަށް ނާރާ ބޮޑެތި ބަލިތަކަށް އަޅުމެން ހުށަހެޅޭ ކަމުގަ ވާނަމަ، އެކަމުގެ އަސަރު އަޅުމެންގެ ގައުމަށާ ސިއްހީ ނިޒާމަށްވެސް ކުރާނެކަން މީ ހަމަ ޔަގީން ކަމެއް. ގައިންގަޔަށް ނާރާ ބަލިތަކުން ރައްކާތެރިވެ ތިބުމަށްޓަކާ އަޅުމެން ކުރަން މުހިއްމު ކަންތައްތަކުގެ ތެރޭގަ އެފަދަ ބަލިތަކަށް ހުށަހެޅޭ ހިރާސްތަކުން ރައްކާތެރިވެ ތިބުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެހެންމެ ގައިންގަޔަށް އަރާ ބަލިތަކުން ވެސް ރައްކާތެރިވުމަށްޓަކާ އަޅުމެން އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅާ، އެގޮތުގެ މަތިން މަސައްކަތް ކުރުމަކީ ފުރިހަމަ ސިއްހަތެއްގަ އަޅުމެން ތިބުމަށްޓަކާ އެހީތެރިވެދޭނެ ކަމެއް. ދުޅަހެޔޮ އާއިލާއެއް ބިނާކުރުމާ، ދުޅަހެޔޮ މުޖުތަމައެއް ބިނާކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތުގެ އެންމެ މުހިއްމު އެއް ކަމަކަށް ވެގެން މިދަނީ ދުޅަހެޔޮކަންމަތީގަ އަޅުމެން ތިބުމަށް މި ކުރާ މަސައްކަތް. އަޅުން ގަބޫލުކުރަނީ އަޅުމެން މި ގެނެސްދެވޭ މައުލޫމާތުތަކުގެ އެހީގަ ތިބޭފުޅުން ދުޅަހެޔޮކަންމަތީ ތިބުމަށްޓަކާ މަސައްކަތް ކުރައްވާނެ ކަމަށް. ކޮންމެ ހަފްތާއެއްގެ ޕްރޮގްރާމްގައިވެސް އަޅުން ފާހަގަކުރަން ތިބޭފުޅުންގެ ދިރިއުޅުމުގަ ކިތަންމެ ބުރަކޮށް އުޅުއްވި ކަމުގަ ވިޔަސް ސިއްހަތަށްޓަކާ އެ ދޭންޖެހޭ ވަގުތު ދިނުމުގެ މުހިއްމުކަމުގެ ވާހަކަ. ގަވާއިދުން ކަސްރަތު ކުރުމާ، މިންހެޔޮކޮށް ކެއުމާ، ހަށިގަނޑަށް ބޭނުންވާވަރަށް އަރާމު ކުރުމާ، އަދި އުފާވެރި ދިރިއުޅުމެއް އުޅުމަށްޓަކާ މި ކުރާ މަސައްކަތުގަ ނަފްސާނީ ދުޅަހެޔޮކަމަށް ވެސް ސަމާލުކަން ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ގިނަ އާ މައުލޫމާތުތަކާ އެއްކޮށް އަންނަ ހަފްތާގެ ޕްރޮގްރާމްގައިވެސް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.